านกำลังฟังสถานีวิทยุกระจายเสียง FM 104.5 เมกะเฮิรตซ์ ขอความเจริญในธรรม และความผาสุกทางใจ๋ จงได้มาบังเกิดแก่ท่านสาธุชนคนดี ผู้เจริญในศีลในธรรมทุกท่าน พร้อมกั๋นนี้ ขอยกมือ 10 นิ้ว กราบอาราธนาเอาคุณพระศรีรัตนตรัย คุณป้อ คุณแม่ คุณงามความดีตี้ก่ำลังสร้างเวลานี้และสร้างมาแล้วในอดีต ตลอดเถิงสิ่งศักดิ์สิทธิ์ตังหลาย อันมีพระบรมธาตุเจ้าดอยสุเตพ และครูบาเจ้าศรีวิชัย ดักบุญแห่งล้านนาไทยเป๋นต้น ขอยกมือ 10 นิ้วกราบอาราธนา มาปกปักฮักษา ท่านผู้ฟังรายก๋านนี้ทุกคนทุกท่าน หื้อมีความสุขก๋ายสุขใจ๋ สุขก๋ายนั้นหื้อปราศจากโรคภัยไข้เจ็บอันร้ายแรง สุขใจ๋นั้นหื้อปราศจากความโลภ ความโกรธและความหลง ความอิจฉาริษยา ความอาฆาตพยาบาทซึ่งกั๋นและกั๋น ขอความสุขอันสมบูรณ์นี้บังเกิดมีแก่ท่านทุกละท่านตังหลาย กู้วันกู้เวลา ทุกปี๋ทุกเดือน ทุกวันทุกยาม ตลอดกาลนาน พร้อมกั๋นนี้ ขอเจิญจวนต้านผู้ฟังตังหลาย ยกมือไหว้เปื้อไหว้พระพุทธ พระธรรม พระสงฆ์ หื้อเกิดความเป๋นสิริมงคลกับตั๋วเอง ครอบครัว และสิ่งแวดล้อม ก๋านเดินต้าเดินตาง ก๋านขับรถขับลาอยู่หื้อตลอดปลอดภัย ว่าพร้อมกั๋นเน่อ อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ หันทะมะยัง พุทธัสสะ ภะคะวะโต ปุพพาภะคะนะมะกะลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ตุติยัมปิ พุทธัง สะระณัง คัจฉามิ ตุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตะติยัมปิ พุทธัง สะระณัง คัจฉามิ ตะติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตะติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกาวิทู อนุตตะโร ปุริสะธัมมะสาระถิ สัตถาเตวะมนุสสานัง พุทโธ ภะคะวาติ ส สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีการะณีโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม มาละเน่อ ป้อออกแม่ออก ศรัทธานาบุญตังหลาย มาแล้ว เสียงก๊อง เสียงก๋อง เสียงมองต่ำเข้า เสียงตุ๊เจ้าเตสนาธรรม มาเถิงบ้าน มาเถิงในเฮือน มาเถิงตี้นอน มาเถิงเต๋าไฟ มาเถิงห้องน้ำ มาเถิงในรถ เถิงกู้ตี้ตี้จะเถิง เปื้อหื้อธรรมะเข้าเถิงจิตเถิงใจ๋ ผู้ฮับฟังรายก๋าน หื้อธรรมะได้อยู่คู่บ้านคู่เมืองต่อไป องค์สมเด็จพระสัมมาสัมพุทธเจ้า แสวงหามาโดยชอบ โดยพระองค์เอง มีวิชชาและจรณะพิจารณา ตรัสรู้แล้วนำมาปฏิบัติ ธรรมะก็คือธรรมชาติ สิ่งใดเป๋นอย่างใด สิ่งนั้นย่อมเป๋นเจ้านั้น เปิ้นฮ้องกั๋นว่า คนทำดี ความดีก็มาคุ้มครองปกปักฮักษา คนทำความชั่ว ผลของความชั่วก็มาเล่นงาน หื้อได้ตุ๊กอกตุ๊กใจ๋ เหมือนกับสิงสารสัตว์ต้นไม้ต้นตอก เจื้อใดเป๋นเจื้อนั้น เจื้อกระต่ายเป๋นเจื้อกระต่าย เจื้อไก่ก็เป๋นเจื้อไก่ เจื้อนกก็เป๋นเจื้อนก อันนี้คือธรรมะก็เช่นเดียวกั๋น แต่คนขุดค้นบ่ได้ มัวแต่จะแสวงหาโชคหาลาภโดยวิธีก๋านต่างๆ บ่แสวงหาด้วยตนเอง เมื่อพลาดหวังก็เดือดร้อน เป๋นต้นว่าลงทุนนักล้ำไป พอของนั้นลดราคาลงไปก็เดือดร้อน หรือลงทุนเล่นก๋านพนัน พอบ่ถูกมาก็เดือดร้อน เพราะฝืนธรรมชาติ ฝืนทำคำสั่งสอนในทางพระศาสนาต่างๆ โดยเฉพาะอย่างยิ่งพุทธศาสนา วันนี้จะได้นำเอากำโบราณ กำบ่าเก่า มาเล่าหื้อต้านผู้ฟังตังหลายได้ฟัง เพราะมีคนโทรศัพท์มาบอกว่าขออธิบายเรื่อง ดาบดีอยู่ในฝัก คนหลวกอยู่ในใจ๋ กำว่าฝักนี่ก็คือปลอกมีด หลวกนี่เป๋นกำตางเหนือ ฮ้องว่าฉลาด ดาบคมอยู่ในปลอก คนฉลาดอยู่ในใจ๋ บ่แสดงออกมาหื้อใผหัน ในเวลาเมื่อบ่จ๋ำเป๋น ถ้าจ๋ำเป๋นเมื่อใดก็ต้องเอาออกมาแสดงหื้อคนอื่นฮู้ เพราะฉะนั้นปี้น้องผู้ฟังตังหลาย จะได้พิสูจน์ว่า มีดใดถ้าอยู่นอกฝักนอกปลอก มีดเล่มนั้นเถี่ยนนั้นบ่คมเต้าใด อวดตั๋วบ่ได้ แต่ถ้ามีดดีนั้นจะอยู่ในปลอก อยู่ในฝักอยู่ตลอดเวลา ท ถ้าบ่จ๋ำเป๋นมา บ่ดึงออก บ่ถอดออก เอาใจ๊ ใจ๊เมื่อมีความจ๋ำเป๋น บ่อู้ขู่ใผ บ่อู้หลอกลวงใผ คนวักนี้จะมีในอกในใจ๋ปุ้น ฮู้แล้ว บางทีก็ทำเป๋นบ่ฮู้เหีย ป่อยคนตี้อวดตั๋วอวดฮู้นั้นทำไปก่อน ทำไปบ่ฮอดไหนแผวไหน ขายขี้หน้าตั๋วเก่า เงินมีไปประกาศหื้อเปิ้นฮู้ มีตะอั้นตะอี้ ความจริงของเปิ้นมีนักเหลือของเฮาก่อน ของเปิ้นนักเหลือของเฮาก่อน เปิ้นบ่อู้ ความฮู้เปิ้นมีนักเหลือเฮาก่อน เปิ้นบ่ออกอู้ เก็บไว้ในอ่องออตี้หัวใจ๋ปุ้นก่อน พอเถิงคราวมาตี้จะใจ๊ เปิ้นเอาออก หมู่ตี้อวดลวกอวดฮู้นั้นก็เลยหงาย หงายพึ้งเลย เพราะว่าไปอวดตั๋วเก่า ว่ามีความฮู้ มีความลวก มีความฉลาด หมู่นี้เป๋นต้น ได้นำมาเสนอหื้อต้านตังหลาย ผู้ฟังตังหลายได้พยายาม พยายาม ไม้จันทน์ขาวเป๋นไม้ตี้หายาก ไม้กฤษณาเป๋นไม้ตี้หายาก มันบ่ออกไปเรื่อย ออกในตี้จ๋ำเป๋นเลิกๆ เดิกๆ ในห้วยในป่า ถ้าออกต๋ามบ้านต๋ามจอง มันจะบ่มีก้า คนตี้มีก้ามีสีนี่คือคนบ่ปากนัก บ่อู้อวดตั๋ว ในพุทธศาสนาจะสอนว่าอย่างเอี้ย จะไปแสดงอะหยังหื้อใผฟัง เมื่อเวลาบ่จ๋ำเป๋น ถ้าจ๋ำเป๋นแล้ว จวนตั๋วแล้ว เปื้อความเดือดร้อนของจาวบ้านจาวเมือง เปื้อความศักดิ์สิทธิ์ของกฎหมาย เปื้อความศักดิ์สิทธิ์ของศีลธรรม จ๋ำเป๋นต้องนำมาใจ๊ เปื้อจ้วยเหลือคนส่วนรวม หมู่นี้เป๋นต้น คนวักนี้จะบ่อู้นัก บ่ปากนัก อย่างตุ๊ลุงนี่ คือคนอู้นักนำไป แจ้งบ่แจ้งก็นำมาอู้ จะไปว่าลวกมีความฮู้ บ่มีเต้าใด เพราะใจ๋สู้แล้วบ่ได้อวดว่าเป๋นคนมีความฮู้ เพียงแต่อาศัยความฮู้ตี้ได้ศึกษาเล่าเรียนมาเต้าใดเต้าอั้น เป๋นฉบับรากหญ้า เพราะฉะนั้นขอฝากต้านตังหลายไว้ก่อน ของยังบ่ได้เตื้อฟั่งอู้เตื้อ มันยังบ่แน่เตื้อ มาเถิงมือเมื่อใดก็ก้อยอู้เมื่ออั้น ของอันใดมันยังบ่ วันเดือนปี๋ยังบ่มาฮอดเตื้อ บางทีอาจจะล้มละลายไปก็ได้ เสียดายกำอู้ตี้อู้ไว้ วันนี้จะได้นำเอากำว่าธรรมะสำหรับผู้หลักๆ ผู้ใหญ่ ผู้ปกครองบ้าน ผู้ปกครองเมือง ผู้หลักผู้ใหญ่ตี้คนตังหลายสถาปนายกย่อง หื้อเป๋นคนอบอุ้มอารี เป๋นคนหัวหน้าคน เป๋นหัวหน้าคนแล้วจ๋ำเป๋นจะต้องมีคุณธรรม ถ้าบ่มีคุณธรรมไปบ่ฮอด บ่ใจ้มีเงินอย่างเดียว มีความฮู้อย่างเดียว บ่มีคุณธรรมไปบ่รอด กิ๋นหั้นกิ๋นนี่ ยักหั้นยักนี่ ทั้งๆ ตี้เปิ้นฮู้อยู่ก็เอาหน้าซื่อ ความศรัทธาความเลื่อมใสมันบ่มี เพราะว่าผู้หลักผู้ใหญ่เป๋นคนบ่มีสัจจะ คนใหญ่บ่มีสัจจะ คงจะเข้าใจ๋เนาะ อู้ปิ้นป๊อกปิ้นแป๊ก ขาดความเลื่อมใส บ่ว่าใผคนนั้นจะเป๋นตุ๊เจ้า พระนาย ป้อจาย แม่ญิง เป๋นหัวหน้าคนแก่บ้าน กำนัน อบต. ปลัด นายก ประธาน รองประธาน รองนายก หรือเป๋นกำนันผู้ใหญ่บ้าน ภายในหมู่บ้าน ภายในบ้าน ภายในต๋ำบล อำเภอ ถ้าขาดคุณธรรมแล้ว บ่าเดี่ยวนี้ 5 ปี๋เปิ้นเลือกเตื้อนึ่ง 4 ปี๋เลือกเตื้อนึ่ง จะได้เป๋นเหียเตื้อเดียวแล้ว เตื้อต่อไปนี่ฝันเอาเต๊อะ เพราะว่าขาดคุณธรรม มีรถ มีข้าว มีของ มีตี้บ้านตี้จอง มีหอ มีเฮือน แต่ว่าขาดคุณธรรม คุณธรรมข้อแรกได้นำเสนอปี้น้องตังหลายไปแล้วว่า ผู้นำควรจะมีสังคหวัตถุสี่ เป๋นธรรมเครื่องสงเคราะห์คนตี้ต่ำเหลือเฮา เจ้น ในเฮือนหลังนึ่งก็มีป้อเฮือน มีป้อจาย มีผัว อี้เต๊อะ หรือว่าบ่มีผัวก็มีป้ออุ๊ยแม่อุ๊ยเป๋นหัวหน้าครอบครัว สังคหวัตถุสี่ข้อแรกเรียกว่าทาน กำว่าทานข้อนี้ก็แบ่งปั๋น เฉลี่ย สิ่งของตี้ได้มาบ่ได้เก็บไว้เปื้อผลประโยชน์ส่วนตั๋วอย่างเดียว หื้อแก่คนอื่น โดยเฉพาะคนตุ๊กข์คนยาก บริษัทไหน มูลนิธิไหน ตี้ใดเปิ้นมีก๋านแจกเสื้อ แจกผ้า แจกยา แจกอาหารก๋านกิ๋น พยายามสละเวลาไปขอมาหื้อคนตุ๊กข์คนยาก คนอับคนจ๋น อันนี้ก็จื้อว่าเป๋นก๋านทานแล้ว บ้านจองอันใดตี้มันบ่ดี ปุกเป่า แบบจ้วยกั๋นซ่อมแซมในบ้าน อันนี้ก็ฮ้องกั๋นว่าเป๋นก๋านทานในครอบครัว ในหมู่บ้านก็เช่นเดียวกั๋น อันใดบ่มีจ้วยกั๋นเซาะหา มีอันใดก็แสวงหาจ้วยกั๋นหื้อมันสมบูรณ์ ในฐานะตี้เฮาเป๋นผู้ใหญ่บ้าน หรือเป๋นครอบครัว ตี้มันแตกมันแยกกั๋นเพราะอันใด เพราะว่าครอบครัวนั้นบ่มีก๋านทาน บ่หันใจ๋กั๋น ป้อจายไปติดแม่ญิงอื่น บ่หันใจ๋เมีย บ่เสียสละ ถ้าเมียไปติดป้อจายลอ เฮาจะกึ๊ดว่าจาใด เฮาก็เดือดร้อนเหมือนกั๋น ดีบ่ดีนำความเดือดร้อนเข้ามาสู่ในบ้านของตั๋วเอง ป้อจายไปติดแม่ญิงอื่น ติดโรคภัยไข้เจ็บมา เอามาหื้อเมียหื้อลูกในบ้าน เมียไปติดป้อจายอื่น บ่มีก๋านเสียสละ บ่มีก๋านหื้อตาน ตี้ได้กล่าวมาเมื่อหลายวันแล้ว อันนี้ฮ้องว่าตาน ต้องเสียสละ ต้องหันใจ๋กั๋น เอ็นดูกั๋น สงสารกั๋น เงินคำก๋ำแก้ว ฮิฮอมไว้ อันใดควรจ่าย อันใดบ่ควรจ่าย ต้องจ้วยเหลือกั๋น ข้อตี้สองว่าปิยวาจา แปลว่าวาจาอันอ่อนหวาน ข้อนี้บ่ได้หมายความว่าเจ้าป้อนายป้อ เจ้าแม่นายแม่ บ่ใจ้ปิยวาจาอย่างอั้น ปิยวาจาข้อนี้หมายความว่ามีกำอู้กำจ๋าตี้ฟังแล้วได้ประโยชน์ ได้สาระ ได้ความฮู้เป๋นอย่างมาก อันนี้เรียกว่าปิยวาจา เจรจาอ่อนหวาน เจรจาอู้เข้าหูคนนี่เต๊อะ อู้กั๋นง่ายๆ อู้เข้าหูคน อู้ออกมาแล้วบ่กิ๋นหูกั๋น บ่ว่าผู้นั้นจะเป๋นผู้ใหญ่ก็ต๋าม ผู้น้อยก็ต๋าม เพราะว่าอะหยังออกมาแล้วก็ฟังแล้วมันเข้าใจ๋แล้วก็ม่วนไพเราะ อันนี้ฮ้องว่าปิยวาจา ตี้ได้เสนอไปตะวา บางทีเจ้าป้อนายป้อ เจ้าแม่นายแม่บ่ดายใจ๋ไปแถมอย่าง ตี้เปิ้นฮ้องกั๋นว่าปากหวานและก้นส้ม อันนี้เอาแน่เอานอนบ่ได้ เพราะฉะนั้นคนตี้เป๋นผู้ปกครองคน บ่ว่าจะปกครองกั๋นอย่างใด เป๋นเจ้าใหญ่นายโต เป๋นคนเยียะก๋าน เป๋นทหาร เป๋นตำรวจ เป๋นคนคุมคนงาน เป๋นคนนายแพทย์ ยาคน เป๋นคนไข้ ถ้าอู้จ๋าบ่ม่วนแล้ว บ่มีสาระประโยชน์แล้ว คนไข้ก็ไข้อยู่หั้นแล้ว ซ้ำไปโดนกำบ่ดีบ่ดักเข้าหูแถม ซ้ำเติมเข้าแถม ยิ่งไปกั๋นใหญ่ สิ่งเหล่านี้จะต้องอบรมจรรยามารยาทเหียก่อน ไปกึ๊ดว่าตั๋วเป๋นแพทย์เป๋นพยาบาล อยากจะอู้กับใผก็ได้เหมือนกับน้องกับลูกกับเต้าของตั๋วเองบ่ได้ จะต้องเลือกอู้หื้อมันถูกตาง เปิ้นบ่ฮู้ เปิ้นถาม ก็บอกหื้อเปิ้นเหียโดยดี แป๋งจิตแป๋งใจ๋เข้าหากั๋น จะไปว่าอารมณ์บ่ดีตั้งแต่บ้านมาละ ตี้ไหนมาละ อารมณ์บูดหมู่นี้ใจ๊บ่ได้เตื้อ เวลาใดเป๋นเวลานั้น ตี้นำมาเสนอนี้เปื้อหื้อต้านตังหลายได้ฮับความเข้าใจ๋ในธรรมะในพระพุทธศาสนา เปื้อหื้อคนนี้ได้พัฒนาตั๋วเองยิ่งๆ ขึ้นไป จะยกตั๋วอย่างหื้อฟัง มีรายนึ่ง สองคนป้อลูกนั่งกิ๋นข้าวตวยกั๋น กิ๋นไปปิ๋นมาลูกไปขบใส่หัด กำว่าหัดนี่ก็คือเม็ดทรายน่ะ แล้วลูกมันเดือด ไห้ตวยเดือดตวย บ่เจ็บเขี้ยวไปขบใส่ทราย ไห้บ่ดักสักเตื้อ ป้อก็ดักเหีย ไห้อะหยัง ไปขบใส่ทรายป้อ เข้าเป๋นทราย ก็เลยอู้กับลูกมันว่า เอาเต๊อะ บ่ถ้าไห้อะ ปี๋หน้านะ เฮาบ่ถ้าปลูกเข้ากับดินนะเนาะ เฮาไปปลูกเข้าบนป๋ายไม้ปู้นเนาะลูกเนาะ อันเนี้ยเป๋นกำสอนตี้อ่อนโยน และก็เป๋นปิยวาจา ลูกมันก็ฮู้คิงแล้ว เข้าตกดินมันย่อมป่นทรายไปพ่อง อดเอา เอาเข้าไปปลูกบนป๋ายไม้ มันจะไปเป๋นได้อย่างใด มันบ่ใจ้ตี้ปลูกเข้า มันอยู่กับดินมันก็ย่อมใส่ขบใส่หัดพ่อง ขบใส่ทรายพ่องเป๋นธรรมดา อันเนี้ยนำมาฝากปี้น้องตังหลายหื้อเข้าใจ๋ ตี้ป้องออกตังหางดงว่า มันเป๋นสะบับรากหญ้า ฟังแล้วมันเข้าใจ๋ดี อู้กั๋นโล่งโส่งไก่ปอ จะไปอู้สัดอู้ขว้างใส่กั๋น แม่ออกแม่ญิงนี่นะ ทำอาหารนี่นะ ป้อจายบ่ฮู้บ่ดายหรอก โอ้ บึดพริก บึดเกลือ บึดอันนึ่ง บึดอันนึ่ง เปื้อไหลใค่ย้อยกว่าจะได้เป๋นถ้วยมานั่งวางขันโตกหื้อเฮาได้กิ๋น ป้อจายบางคนนี่บ่หันใจ๋คนเนี่ยกิ๋นน่ะ ติเผ็ดไปว่า เก็มไปว่า แข็งไปว่า เหนียวไปว่า สะปะสะปืน คนตี้ทำอาหารหื้อเฮาเนี่ย เหื้อปิ๊เหื้อปัง มันก็ใจ๋อ่อน บ่ใจ้ใจ๋มันบ่อ่อน ทำอาหารหื้อกิ๋นก็มาเดือดอยู่ อันนี้เป๋นตั๋วอย่างนะ เรื่องเล็กๆ น้อยๆ เนี่ย เฮามองข้ามไป ละอ่อนไปได้สตางค์เฮี้ยมา ได้ของเฮี้ยมา เอามาหื้อผ่อหื้อกวย แตนตี้จะบอกว่าประกาศหาเจ้าของเนาะ อะหยังบ่ฮู้เตื้อ บ่ได้ไหนมา ได้หั้นได้นี่มา หน้าโต้ษละอ่อน ลักของเปิ้นมาก้านี่ ละอ่อนก็ใจ๋จ๋าง ใจ๋บ่ม่วนละ เพราะกำปาก ตี้เปิ้นว่า อู้หื้อเปิ้นฮักยากนักจักหวัง อู้หื้อเปิ้นจังกำเดียวก็ได้ เพราะกำปากของคน ในฐานะตี้เฮาเป๋นผู้ใหญ่ จะใจ๊กลิ่นแฮงคน ควรตี้จะใจ๊กำอู้ตี้มันถูกหู บ่ใจ้ว่าเจ้าเจ้านายนายข้าข้าขาขา จันแป๋งเจ้า เอ้ย บ่ใจ้ อันนี้บ่ใจ้ปิยวาจาเตื้อ บุญมาครับ นี่บ่ใจ้เตื้อ ตี้แต๊มันอู้ถูกหูคน เข้าใจ๋คน กำปากนี่มันสำคัญมาก บางทีก็เถิงแก่ตั๋วก็ปอมัน ได้อ่านหนังสือเมินมาแล้ว มีแม่ออกคนนึ่ง ไปเป๋นแม่ครัวของพญาเจ้าเมือง ก้าเยียะกิ๋นยังบ่ปอ ปากฮ้ายตวยแถม วันนึ่งพญาเจ้าเมืองเปิ้นบอกว่า แม่ครัว เฮานี่เป๋นโรคเหน็บชา ป๋ายตี๋นป๋ายมือนี่ชาหมด ไปปะใส่ต๋ำฮายา เปิ้นบอกว่า คนเป๋นเหน็บชานี่หื้อกิ๋นแกบ หื้อกิ๋นแกบ มันมีวิตามิน เพราะฉะนั้นเฮาจะกิ๋นแกบ ก็กั๋วจาวบ้านจาวเมืองดูแควนหัว หื้อนางแม่ครัวเนี่ย ไปเซาะแกบมา มาแอ๊บใส่ข้าวเม่นจักไค อย่างกับแอ๊บป๋าเนี่ย หื้อเน่อ แล้วจะไปบอกหื้อใผเน่อ ถ้าบอกหื้อใผนี่ ได้ถูกคอกกำอั้นก็คอปุดอะ แม่ครัวก็เยียะต๋ามตี้พญาเจ้าเมืองสั่ง เอาแอ๊บแกบหื้อพญาได้เสวย เมินเข้า เมินเข้า ใค่อู้หื้อเปิ้นฟัง มันอยู่ป๋ายลิ้นเนี่ย กั๋วพญาเจ้าเมืองฮู้ แถมวันนึ่งนางขอลาพญาเจ้าเมือง ไปแอ่วบ้านแอ่วจอง เพราะว่าเมินละมาอยู่ในวัง บ่ได้ไปหันป้อหันแม่ พญาเจ้าเมืองก็อนุญาต เตียวไปกำตาง เลยไปปะใส่ต้นไม้ต้นนึ่ง อดบ่ได้ละ ตี้จะส่อต้นไม้ว่าพญากิ่นแกบแอบ เลยไปซุบซาบหื้อต้นไม้ฮู้ ว่าต้นไม้เนี่ย ต้นไม้ พญาเจ้าเมืองกิ่นแกบแอบ เตียะ แล้วก็ไป ไปบ้านไปจอง เถิงเวลาก็ปิ๊กมาทำงานอย่างเก่าอย่างเดิม เตื้อนึ่งพญาเจ้าเมืองใค่ได้ก๋อง เอามาตี๋ในคุ้มในวัง หื้อเสนามาตย์ตังหลายไปเซาะไม้ เสนามาตย์ตังหลายก็ไปเซาะไม้ ต้นใดก็บ่เปิงใจ๋ ไปเปิงใจ๋ต้นตี้หญ้านั้นซุบซาบว่าพญากิ่นแกบแอบ ได้มาแล้วเอามาเฆี่ยนแป๋งก๋อง เฆี่ยนแป๋งก๋องแล้วเอามาหุ้ม ก๋องแก่นนั้นก็แป๋ก แตนตี้จะดังอย่างเปิ้น อย่างก๋องตึงนงเนี่ย ตึงโว่ ตึงโว่ ก๋องเต่งติ้งก็เต่งติ้ง ก๋องป้งก็ปุ๋งปุ้ง ปุ๋งปุ้ง บ่ดังอย่างอั้นสักกำ หุ้มเสร็จแล้วเอาจ่ามาติด ก๋องตี๋ดังออกว่าพญากิ่นแกบแอบ ตี๋กำใดก็ว่าพญากิ่นแกบแอบ พญาเจ้าเมืองหน้าแดงปะลึง เอ๊ะ ต้นไม้นี่ไปฮู้ได้อย่างใด ก็ฮ้องหญ้านั้นมาบอก มาถาม ว่ามึงฟังก๋องแก่นนี้ลอ ตี๋เข้าไปพญากิ่นแกบแอบเนี่ย ใผไปบอกหื้อมัน หญ้านั้นก็จ๋ำเป๋นแหละ มันหลักฐานเต๋มตั๋วแล้วก็เลยบอกข้าเจ้า อดบ่ได้เลย บ้าเหลือแฮง นางฮับสารภาพ แตนตี้นางจะปฏิเสธ นางก็บ่ปฏิเสธ เลยฮับสารภาพ แตนตี้เปิ้นจะไปประหารชีวิต เปิ้นก็เลยอบรมสั่งสอนแล้วเอาไปติดคอก เพราะนางเยียะกิ๋นลำตวย แอบแกบก็ลำ พญาเจ้าเมืองก็หายพยาธิกับมัน อันนี้ได้ใจ๋ความว่ากำอู้เล่าหน้าจ๋าขวัญคนอื่นว่าคนอื่นนะ จะไปนึกไปฝันว่า อู้นี่หายนี่เน่อ อี้นะ จะไปนึกเน่อ เพราะฉะนั้นเฮาบ่เล่าใผเต้าใดดีเต้าอั้น ถ้าจะอวดนะ อวดคนนี่นะ หื้อจ๋ำไว้เน่อ อวดนายนะ หื้ออวดสองหน้า ถ้าเปิ้นมีหลายหลายคนนะ อวดกำนั้นนะ โอ้ เจ้านายผมนี่ใจ๋ดี ปอฮ้ายปอดีก็หื้อรางวัล ได้กิ๋นอะหยังตี้มันลำๆ ดีๆ เอามาหื้อลูกน้อง อันเนี้ยเปิ้นว่าสรรเสริญนาย ให้สรรเสริญต่อหน้า ถ้าจะสรรเสริญขี้ข้า หรือลูกน้องหื้อสรรเสริญลับหลัง เขาจะได้นำมันไปอู้หื้อฟังแถมกำ เจ้านายชอบคิงนะบ่า เปิ้นอู้หื้อฟัง คิงเยียะก๋านดี เก็บหอมรอมริบ บ่ใจ๊จ่ายสุรุ่ยสุร่าย มันก็มีก๋ำลังใจ๋ขึ้น ใผอวดมันสองหน้าบ่ได้ มันย่าม บ่าเดี่ยวมันจะขายหน้า เพราะฉะนั้นจะสรรเสริญขี้ข้านี่สรรเสริญลับหลัง จะอวดเมียก็อวดลับหลัง จะไปอวดสองหน้าคนหลาย อวดผัวก็หื้ออวดสองหน้า อวดป้ออวดแม่หื้ออวดสองหน้าคนหลาย มีละอ่อนคนนึ่ง ป้อมันสวก ขอสตางค์กำใดก็โดนด่า นอกจากโดนด่าแล้วได้เกิ่งเดียว ขอ 20 ได้ 10 ใผได้ยินอย่างตุ๊ลุงอู้เนี่ย สรรเสริญนายหื้อสรรเสริญต่อหน้า สรรเสริญขี้ข้าหื้อสรรเสริญลับหลัง ถ้าแขกมาก๋าฮ้องเมื่อใดนะ มันเข้าไปขอสตางค์กับป้อมันละ ป้อมันจะด่าก็บ่จ้างด่า เพราะแขกมาขำหั้นโล ขอ 20 ก็ได้ 20 อะ หื้อจ๋ำไว้เน่อ คนใดมีป้อมีแม่ตี้สวกๆ นะ ถ้ามีคนเดียวบ่ได้ขอสตางค์มันเตื้อ ถ้ามีหลายๆ คนอยู่หั้นนะ เข้าไปขอเต๊อะ แน่นอนละ มันตึงหื้อ ขอเต้าใดเต้าอั้น บ่ด่าแถมต่างหาก อันนี้ฝากไว้กับปี้น้องตังหลาย สรรเสริญตุ๊หลวง ถ้าเปิ้นมาหลายๆ คนนะ โอ้ หลวงพ่อผมนี่ดี เอื้อเฟื้อเผื่อแผ่นี่ ถ้าได้สตางค์ไปขอกับ มีแขกกั๋นนะ มันตึงหื้อละ จ้งหื้อแถมก่อน ขอเต้าใดได้เต้าอั้น ยังบ่ปอว่าตวยแถม ปอว่า อี้แถมก่อน หลังบ่มีใผแล้วไปขอนี่ ก็เดี๋ยวโดนด่าละ เออ สรรเสริญลูกศิษย์ลูกหาก็อย่างเดียวกั๋น อันนี้ฝากไว้เป๋นคติเตื๋อนอกเตื๋อนใจ๋ป้อแม่ปี้น้องตังหลาย บ่าเดี่ยวนี้มัน 6 โมงเกิ่งป๋ายละ ใผตี้ยังบ่ลุก ลุกเหียเน่อ ลุกเน่อ ลุกเน่อ วันนี้เป๋นโจคของปี้น้องศรัทธานาบุญตังหลาย เดิ็กเตี้ยงฟ้าค่อนรุ่งลอยถี หมอกเหมยธานีตกลงย้อยโก้ย ใช่ เดือนนี้สี่สามทะลามหนาวโดย เนี่ย อันนี้ว่าบ่ได้ เป๋นตุ๊เจ้าเนาะ ลุงเก่งเนาะ เจ้า ตุ๊ลุงเก่งกู้อย่างเนาะ ตุ๊ลุงเนาะ โอ้ เป๋นอันนั้นน้อยนี่น้อยอย่างเป็ดเนี่ยก่ะ มีปีกบินบ่เหมือน ลงน้ำก็บ่เหมือน เตียวก็บ่เวย วิชาเป็ดโลดตุ๊ลุงเนี่ย เจ้า เออ ตุ๊ลุงสบายดีแล้วก่ะ เจ้า เอ้า ร่าเริงหรรษา สบายดี ฟังเสียงตุ๊ลุงแจ่มใสดีเนาะ แจ่มใสแหละ เจ้า เอา ดีแต๊ เจ้า ยินดีเนี่ยตี้ฟังนะ เจ้า ฟังตึงวันแหละตุ๊ลุง เออ บางวันก็จะโทรหาตุ๊ลุงบ่ตัน เปิ้นก็ปล่อยหื้อเปิ้นโทรเหียเนาะ เออ บ่ตัน บ่ตันเลย เจ้า เปิ้นเก่งเหลือ ตุ๊ลุง เจ้า เจ้าอยากจะถามตุ๊ลุงว่า เวลาเฮาไหว้อันเจ้าตี้เจ้าหยัง เฮาไปซื้อไก่ตี้เปิ้นเยียะแล้วมา มันบ่เป๋นหยังเนาะ อ๋อ ถ้าเปิ้นฆ่าแล้วนะ เจ้า เออ เออ เอามาเต๊อะ อันตี้บ่ฆ่านี่ไปเอามาเน่อ โอ้ ไปเยียะหื้อเปิ้นเน่อ เยียะเป๋นบาป เอาจีวิตตั๋ว เอาจีวิตตั๋วรอดอะ เนาะ เจ้า ฆ่าจีวิต เจ้า จีวิตนี่มันหายากนะ เจ้า โอ้ บ่ได้แล้ว แข้งหักยังเสริมได้ เขี้ยวหล่อนยังใส่ได้ เจ้า ต๋าบ่ดียังใส่ได้ จีวิตเนี่ยมัน ถ้ามันออกไปแล้วมันตึงบ่มีหยังมาแตนละ เจ้า เอาคืนมาตึงบ่ได้เนาะ เออ คนใดต๋ายเปื้อป้อเปื้อแม่ได้นี่ก็ปอฟัง ต๋ายเปื้อคนอื่นนี่ โอ้ บ่ถูกต้องละเนาะ เจ้า เออ เตี้ยเนาะตุ๊ลุงเนาะ เจ้า นมัสการเจ้า ดีเน่อ วันนี้เน่อ ตี้พระนอนขอนม่วง ปุริยติ บอกไฟหมื่นนะ ตึงหมดกั๋นมี 70 กว่าบอก แต่วานี่เปิ้นประกวดขบวนนะ เออ เขาบอกหื้อบ่เสี้ยง ขบวนตี้ได้รางวัลตี้นึ่งนี่ขบวนบ้านศาลาเน่อ เอ้า ได้เงินจัดหนัก ฮัลโหล นมัสการตุ๊ลุงครับ เออ เจริญพร ครับ รายการตุ๊ลุงนี่ โอ้ มันอย่างอันเนี้ยตุ๊ลุง อย่างหยัง ยาวกิ๋นกิ๋นลาบแล้วมีตึงผักกับ มีตึงหน่อสะปะสะเปะด้วย โอ้ แต่มันม่วนดีตุ๊ลุงเนาะ เออ บางคนว่าจะนี่เอาแต่สาระ โอ้ เออ มันสาระมันตึงมีไปเลอะ ถ้าเฮาก้อนไก่เอาแต่ตุ๊ลุงดะ ผักแปงผักเปิงมีหมดเนาะ มีหมด โอ้ มีแอ่วอันเขือส้ม เออ เอาน้ำเปล่าน้อยเนาะ เออ เอากับลาบเนี่ย เออ หน่อก็มี เดี๋ยวเรื่องรายการตุ๊ลุงเนี่ย หน่อแจ้ดีเนาะ ครับ เออ มันอย่างเดียวมันก็ม่วนกะ เออ มันเล่นโตย เออ เนาะ อ๋อ มันเล่นโตย อู้หยังโตยนี่มันคลายเครียดอะ โอ้ เอาใจ๋กั๋นกะ โลกนี่บ่ใจ้ของใผหรอกเนาะ โลกนี่บ่ใจ้ของใผเนาะ ครับ เออ ม่วนไปเยียะกะ โทรมาอู้ตุ๊ลุงนะครับ เออ ครับ กะเอียะนะ บ่ได้กิ๋นข้าวงายเด้อกะ ยังครับ เออ วันติ๊ดเนี่ย วันนี้วันความสุขของครอบครัวเนี่ยเนาะ เออ เออ เจริญพรเน่อ ยินดีนักๆ ตี้โทรมาหาตุ๊ลุง มาอู้กับกั๋นก็ได้ มีปัญหาข้องใจ๋ก็มาถามก็ได้ ฮัลโหล โอ้ เจ้า เจริญพร ครับ ฮะ ครับ ได้ยินจ๊อกๆ แจ๊กๆ อะหยังก่อ สาครับ เออ ไหว้สา โอ้ ข้าว่าไปตี้บอกไฟวันนี้ก่อครับ ฮะ ตี้บอกไฟวันนี้เหรอฮะ ไปไหน ไปจุดบอกไฟ บอกไฟ เออ จะไปจุดบอกไฟเหรอ ครับ บอกวันนี้เหรอครับ เออ วันนี้เนอะ ครับ วันนี้มาเต๊อะ โอ้ วัดพระนอนอดๆ เอาๆ เนอะ อ๋อ แสดงก๋านละเล่นต่างๆ มีหลายอย่าง ในวัดฮะ แต่ว่านี่ใช่จะจิบอกไฟเอ๋ออะ อ๋อ บอกไฟน่ะ บอกไฟหยังวะ ไฟเจื้อกอะ บอกไฟเอ๋อนั่นแหละเนาะ เออ คันว่ามันบ่เถิงตี้มันก็เอ๋อแก ล้ำตี้มันก็เอ้ยอะ ของบ่ไฟเอ้ยอะ พอถอดอันนั้นอย่างก็ หลอดดับโผกับชีดล้ำมาอย่าง เออ เนี่ย ของห้องบ่ไฟเอ๋ยอะ ครับ พี่นะครับ ครับ ครับ เจริญพร ครับ เจริญพร ดีนักแกแต๊เฮ้ย วันนี้เน่อ ตี้วัดวังสิงห์คำก็วันนี้เหมือนกั๋นเน่อ ฮัลโหล ฮัลโหลครับ ไหว้สาตุ๊ลุงครับ เออ เจริญพร ครับผม ตุ๊เจ้าดอนแก้วครับ ฮะ ตุ๊เจ้าวัดดอนแก้วครับผม อ๋อ ตุ๊เจ้าวัดดอนแก้ว อันมีป้อออกแม่ออกเปิ้นเอาปราสาทมาตานนี่ แล้วผมว่าจะเอาไปบริจาคตี้ว่าอันตี้เป๋นศพเป๋นเมรุนะครับ เพราะว่า เออ จะเอาไว้วัดนี่มันก็ มันเป๋นไม้ปราสาทนะครับเนาะ เออ ปราสาทศพกะ ครับผม เพราะว่าเปิ้นตานหาเจ้ากรรมนายเวรครับผม ดอนแก้วใดอะ ดอนแก้วแม่ริมนี่ครับ เนี่ย ติดวัดตุ๊ลุงเนี่ยครับ อันกะ ครับผม เอาไว้วัดหั้น ครับผม แล้วก็ เออ ถ้าเอาไว้วัดนี่กั๋วมันจะ ไว้เมินมันมอดมันจะกิ๋นนะครับ มันได้กี่วันละ ได้ประมาณ 5-6 วันมานี่ครับ เออ กำเดียวตุ๊ลุงจะประกาศเนาะ ครับ ถ้าใผว่าอันใค่ได้ปราสาทขึ้นมาวัดดอนแก้วเนาะ ครับผม เออ เออ แต่อันนี้มันบ่ใจ้เรื่องความเป๋นความต๋ายเขาเนาะ มันบ่ใจ้เรื่องความเป๋นความต๋าย ครับผม อันนี้เปิ้นตานหาเจ้ากรรมนายเวรนะครับ เออ อันกะ ครับผม เพราะว่าบ่ได้ใส่ โอ้ ศพ บ่ได้ใส่เมรุหยังสักอย่างนะครับ เออ เออ บ่ได้ใส่หยังสักอย่าง ครับผม เออ เปิ้นสะเดาะเคราะห์เปิ้นเนาะ เอาไปตานตี้วัด ครับผม แล้วบ่ฮู้ว่าจะเอาไปไว้ตี้ใดตี้ นะ เออ บ่ฮู้จะไว้ตี้ใด เอาไว้โฮมก่อนเนาะ ครับผม จะเผา จะเผา แต่ว่า เออ เสียดายของ ซื้อมา โอ้ เสียดายของกะ เออ เออ ครับผม บ่ถ้าเผามันเน่อ ครับผม สักวันสองวันก็จะมีละ ครับผม มาเอานะเนาะ ครับผม ขอบคุณครับ เออ เจริญ ว่าตุ๊เป๋นตุ๊เจ้ากะ เออ เจริญ สวัสดี ยินดีเน่อ โอ้ ถ้า เอา ว่าจะได้ดีหา มันเป๋นของบ่เป๋นมงคลแต๊ ฮัลโหล ถ้าใผต้องก๋านปราสาทเน่อ ถ้าว่าปี้น้องใผต๋ายนะ ยะศพ บ่มีญาติเนี่ยนะ ใค่ได้ปราสาทมาเอาตี้วัดดอนแก้วเน่อ ฮัลโหล ฮัลโหล ตุ๊ลุง เออ เออ ตุ๊ลุง นั่น เปิ้นประเวณีน้ำบ่อหลวงวันใดวะ โอ้ ลวดแล้วไปละ ฮะ แล้วเมื่อแฮม 8 ค่ำละ เออ น้ำบ่อหลวงนะ แล้วละอี้ ครับ เออ เปิ้นว่าปราสาทตี้ไหนตะกี้ลืมละ วัดดอนแก้ว วัดดอนแก้ว เหนือวัดตุ๊ลุงเนี่ย ลงตี้หน้าป๋องพันสตางค์ เออ ตุ๊ลุงขอถามนี่ก็มั้ง ครับ วันนั้นตุ๊ลุงว่าอย่างว่าถ้าเปิ้นเอาศพไปนี่เปิ้นเอาอย่าง เอาทรายอย่างพวกปะ เอาขี้เถ้า เอาขี้เถ้าอันแหวดประตู๋บ้าน อ๋อ แต่ก่อนนี้มันโรคอหิวา มันติดต่อนัก เปิ้นเอาขี้เถ้านะแหวด กั๋วโรคเจื้อโรคเข้าบ้านเข้าจองนี่กะ อ๋อ บ่าเดี่ยวนี้บ่มีแล้ว แล้วตี้เปิ้นว่าตี้เปิ้นเผาเนี่ย ฮะ ตี้บางตี้เปิ้นก็เยียะอยู่นะ หยัง มันมีเนี่ย เปิ้นเอาแหงกระจายในเวลาไปเผาเอาก้มเนี่ย จะมีแต๊วะ เออ แต่ก่อนเปิ้นเยียะอย่างอั้นน่ะ บ่าเดี่ยวมีหัวเน่อ บ่าล้ำได้ผ่อ มี ตังบ้านนี่ก็มีอยู่ เออ เยียะเต๊อะ มันเป๋นหยัง เออ เออ เยียะหงายใจ๋คว่ำนะ เออ เออ มีอยู่เนาะ เออ เออ ตอนนี้มันกระจายนี่มันเผายากนะกะ รู้ว่ะ ฮะ กระจายนี่มันเผายากกะ เปิ้นเอาก้มนี่ หลัวไปได้โต้เปลวไฟขึ้นมานั่นไปกะ หมอเน่อ มันมีแต่ปะลังปะลาแล้วเนาะ เออ เอา ยัง เอาคนนั้นบ่ฮู้จักผ้าห่มก๋างวาสากะ เออ เอาก๋างวาสา จะไปเอาหมอนตากหลังคาขึด ซักผ้าต้วบก๋างวาสาขึด หรือว่าอันฝนมันตกหนักมันดันขึ้น นักอะ มันบ่ได้ห่มนักอะ เออ อัน เอาหมอนตากหลังคาก็นักอะ ฝนตกก็ใส่ มันบ่ได้หนุนอะ เออ เออ ลายมันมีเนาะ ครับ เออ แป๊ดหน่อยอะ เออ เออ ละปูนไม่เน่อ ตุ๊ลุงเน่อ โอ้ ละปูนมั้งกะ เออ ข้างโฮงยาเลยกะ เออ เออ ข้างโฮงยา ฟังตึงวันเนาะ โอ้ เจริญพรเน่อ ครับ บุญรักษา ครับ ฟังธรรมะธรรมโมนะ ดีเหลือฟังเพลงก่อน ได้ฮับความฮู้ตวย แต่ว่าบุญธรรมเน่อ บุญธรรมละปูนเปิ้นมา ปาลูกปาเต้าเปิ้นมา มาไหว้มาสาตุ๊ลุง โอ้ ดีแต๊ ฮัลโหล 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 สองโหล สามโหล โอ้ ตุ๊ลุง แล้วก็ตี้ปู๊นเน่อ ตี้ดอยจ๋อมแจ้งเน่อ เปิ้นสรงน้ำพระธาตุดอยจ๋อมแจ้ง ค่ำก็สรงน้ำ ปากั๋นไปเน่อ เก็บเข้างานแล้วไป ฮัลโหล สวัสดีครับ ไหว้สาครับตุ๊ลุงครับ เจริญพร ครับ จากจังหวัดน่านครับ โอ้ น่านปู๊นก่อน ครับผม อ๋อ ตุ๊เจ้าล่ะ บ่ใจ้ครับ ผมฟังวิทยุนะครับ วิทยุภาคตะวันออกครับ 96 นะ ครับผม 91.25 ครับ ลิงก์สัญญาณตางอินเทอร์เน็ตครับ อ๋อ ตางอินเทอร์เน็ตก่ะนะ ครับ แล้วก็ออกวิทยุตวยครับ ครับ 91.25 ครับ อ๋อ ชัดเจนก่อ ชัดเจนครับ โอ้ แผวน่านปู๊น ครับ ก็ยัง ตุ๊ลุงครับ ฮะ ผมขอถามอัน คำถามหน้อยนึ่งครับ อันตุ๊เจ้าขับรถยนต์นี่ผิดก่อครับ อ๋อ อันในวินัยมันบ่มี ในสมัยนั้นมันบ่มีรถยนต์เนาะ ครับผม พระพุทธเจ้าก็บ่ได้บัญญัติไว้ พุทธบัญญัติกับอนุบัญญัติ ถ้ามีสมัยนี้ก็อนุบัญญัติก่ะ อนุโลมได้แล้ว ขับบ่ได้แล้ว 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 ผิดตึงศีล ผิดตึงธรรมอะ อ๋อ ในด้านธรรมะ สายต๋าคนอื่นก็ผิดมารยาทตวย สะปะสะปืนอะ ครับ ฮู้เรื่องละ เอาบ่อู้ละเรื่องเนี้ย ครับ ตุ๊ลุงฮู้เมินละ ครับ ตี้เมืองน่านนะ ครับ จากเมืองน่านเลยครับผม ตี้เมืองน่านนะ ตี้ตุ๊เจ้าขับรถนะ ครับผม ปอละ เฮาบ่สืบละ มันบ่สร้างสรรค์เนาะ ครับผม มันจะขึ้นสวรรค์ก็ปล่อยเปิ้นขึ้นคนเดียวหมดอะ ครับผม ขับรถไป สบายดีนะครับตุ๊ลุงครับ โอ้ สบายดี ครับ แต่ไปไก๋บ่ได้เน่อ อ๋อ ไปต๋ามเนี้ย ต๋ามสถานีวิทยุเนี่ย ครับ ครับ ฝนตกก่อครับตี้เจียงใหม่ครับ บ่าเดี่ยวยังละเฮ้ย 2 วันละ อ๋อ เมืองน่านนี่เมื่อเจ๊านี่บดๆ มืดๆ อยู่นะครับ โอ้ แหละ ครับผม โอ้ จะตกอยู่ก้า ตะคืน ตะคืนตกครับผม โอ้ ตะคืนตกแหละ ครับผม ครับ ยังสำเนียงบ่เหมือนเมืองน่านสักหน่อยก่อ อ๋อ ผมเจียงใหม่มาอยู่น่านได้ 7 ปี๋ ก็ว่าเนาะ ครับ โอ้ ถ้าเป๋น ครับ เมืองน่านแต๊ๆ ก็อู้น่านน่ะเนาะ เมืองน่าน บอกก้า เมืองน่านจะอู้ก้อมหน่อยครับ อู้ก้อม ครับผม อู้บวย แล้วก็ซอจ้าเนาะ แต่เปิ้นแซวว่าเจียงใหม่บ่าป๊าวฮ้าวอีกอะครับ บ่าป๊าวฮ้าว นึ่งบ่าป๊าว สองบ่าป๊าว เนี่ย เอา ไปอยู่เมินนะบ่ อยู่ตั้งแต่ปี๋ 42 แล้วครับ โอ้ 42 มาเถิง 49 7 ปี๋แล้วนี่ ครับผม เนาะ 7 ปี๋ครับ อัน ครับ ไปเยียะก๋านปู๊นหา ครับ มาเยียะก๋านนะครับ แล้วก็อันโทรศัพท์โทรติดยากครับตุ๊ลุง คนโทรหลายเนาะ ครับ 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 แฟนรายก๋านนักลำปาง โอ้โธ่ ผมอันเปิดหื้ออันตี้น่านนี่ฟังกู้เจ๊านะครับ โอ้ อันน่ะ ครับผม โอ้ ดีเน่อ ครับ เปิดกู้เจ๊า กู้เจ๊าเต๊อะ ครับ แล้วก็อันช่วง 3 ทุ่มเถิง 4 ทุ่ม ผมเอาอันเทปของตุ๊ลุงตี้เล่าเจี้ยนะครับ ชาวบ้านชอบตอนนั้นนะครับ ฟังแล้วฟังแถมเนาะ ครับ ฟัง มันมีเจ็ดแปดชุดนะครับ ผมเปิดวนไปวนมานะครับ คนเปิ้นชอบฟังกั๋นหลายนะครับ ครับ อัน ไหว้สานะครับตุ๊ลุงครับ เจริญพรเน่อ ครับ ขอบคุณครับ บุญฮักษา บุญฮักษา โอ้ ดีแต๊ ดังไปเผียเมืองน่าน ทั่วโลกนั่น มาแถมแล้ว มันตันใจ๋นะ ตุ๊ลุงนี่ตันใจ๋นะ กิ่งมาก็กดอะ ฮัลโหล ฮัลโหล กราบนมัสการตุ๊ลุง เจริญพร ตุ๊ลุง เจริญ โลกนี้บ่ใจ้ของใผ คือละครนะกะ น่ะ โลกคือละคร บ่ใจ้ของใผ บทบาทบางออนนะกะ บางตอน เจ้า เจ้าชอบตุ๊กแกหางดงเนี่ย เปิ้นแสดงถูกเนาะ ตี้ไหน ตี้เปิ้นโทรมาวันก่อนนั่นน่ะ พ่อหลวงอะ เจ้า บ่าเดี่ยวไปหางดงเลย หัวดงนั่นเลย เดี่ยวหัวดง เจ้า อยู่หางละ มาอยู่หางละ เจ้า อันนี้เปิ้นโทรในฝากกั๋นแล้ว นี่แหละ จะได้ตุ๊ลุงไปหาเบอร์โทรเปิ้นน่ะ มาถาม หางดงบ้านไหนบ่ฮู้น่ะ องนะ เจ้า โอ้ แต่ เดินแทนผู้จาให้ เออ ขอชมเชยเปิ้นเนาะ โอ้ ชมเชยนักๆ ชมเชยนัก ๆ เจ้า หื้อก๋ำลังใจ๋เลยเนาะ เออ ขอหื้อเป๋นตลอดไป แต่ว่า แต่ว่าเขามาแอ่วบ้าน ว่าในวัดนี่เนี่ย เขายังอู้เรื่องป้อหลวงหางดงอยู่เหรอ แม่แต่เปิ้น โอ้ เปิ้นคมในฝักเปิ้นออก เออ ดาบคมในฝักเนาะ เปิ้นได้ฟังมาเมินแล้วเปิ้นอดบ่ได้เนาะ อ่ะเนาะ อ๋อ เออ เนี่ยดูเบิ่งเจ้าหลวง อ๋อ แม่คมในฝักเนาะ ดาบคมไว้ในฝัก คนล็อกไว้ในใจ๋ เออ เปิ้นแสดงถูก เออ สอนเนาะ เออ เจ้าไปแถวแน่อยู่หางดง เออ คิดบ่ออกว่าอยู่บ้านไหน เออ มัน ตั้งนาออก อสม. แล้วได้ไปได้ดูพูดกัน โอ้ อันแหละ ลาได้หลายปีแล้ว เออ ลา ลาออกมา ลาอี้หยัง จ้วยบ้านจ้วยเมือง โครงก๋านของพระราชินีอะ เจ้า เออ ของในหลวงก็ไว้ได้ดูอบรมหลายตี้แล้ว เออ อบรมหลายตี้ คนเนี่ย ติดกับไป งานสังคมเนี่ยก็ดีอะ บ่ต้อง บางคนนี่ถ้าบ่ได้เงินเดือนบ่ทำเนี่ย โอ้ บ่ดี จ้วยเหลือสังคมน่ะ ได้หลายปีแล้วเจ้า เออ เอาทำไมกะ ฮะ เอาทำไม อบรมทำไม มันรู้จักได้ไปตังสาย ตังแม่ เออ ก่อนมันรู้จักจ้ะ อ้าว เดี๋ยวก็อัน ไปถามน้องเขาอยู่แล้ว เออ เจ้า เอาทำไม เอาสังคมน่ะดีละ บ่หันแก่ตั๋ว เจ้า โลกนี้มันจะเอาใผ อ๋อ เจ้านึ่งไปอบรม เปิ้นอบรมอย่างข้าทหารเนี่ย โอ้ อดทน เปิ้นเอาความอดทนเนาะ โอ้ นอนอย่างทหารเนี่ย ทหารนอนอย่างใด ฮะ ทหารนอนอย่างใด นอนเตียงซ้อนกั๋นยังไง เออ อบรม ก็เดี๋ยวนอนหงายอบปบเนี่ย ใช่แล้ว เตียงเหล็กซ้อน ซ้อน ซ้อนกั๋น เออ เวลาอาบน้ำก็อาบน้ำเป๋นหมู่ไง เออ วันนั้นมีแม่ออกคน เจ้า โอ้ อยู่คนเดียวง่อมว่ะ เจ็บแอว เจ้า ถูกได้ย่ำคนเดียว เวลาไปอบรมนี่เขาสู้ขนาดเลย มันพอ ความอดทนนะ เออ อบรมอย่างทหารเนี่ย เออ หิวข้าวหิวไหม ไม่หิวอย่างเงี้ย เออ ร้องจะปวดหิว ไม่หิว เออ เอาอดเอาเนาะ เจ้า เนี่ย ศูนย์ยาเสพติดก็ไปอบรม โอ้ ทั้งๆ ตี้ทหารนะ จ๋า เออ มันเข้มแข็งขนาด มันอบรม ถึงเวลาจะจากน้ำต๋ามันคลอเบ้าเลย เออ ไห้กั๋นเลยเจ้า อ๋อ แต๊ก่ะ มันซึ้งของในหลวงนี่เนาะ เออ อบรมอันนั้นอย่างนะ ลูกเสือชาวบ้านนะ เจ้า ไห้บื้อๆ บ้าๆ อะ เจ้า มันมี เออ มันมีอย่างนะ ตุ๊ลุง เออ โอ้ มันซึ้งใจ๋ลูก ซึ้งใจ๋ เออ เจ้า ตุ๊ลุง ครับ มีคนฝากถามว่า อันไม้ก๊ำเนี่ย ไม้ก๊ำปี๋ใหม่เนี่ย เออ เวลาเขาเอาไปแล้วเขาเอาไปอิงวิหาร เวลาเปิ้นตานแล้วเขาบ่ไปอิง แล้วคนเฒ่าคนแก่ตี้จ๋ำศีลอยู่บ้านเอาไปอิง ใผจะได้บุญเจ้า ได้เต้ากั๋น ได้เต้ากั๋น คนเอาไปก็ได้ คนเอาไปอิงหื้อไว้ก๊ำไม้สะหลีก็ได้ ได้คน 50 50 เออ เออ อันคนเอามาน่ะได้นักกว่ากะ ได้นักกว่ากะ คนตังป๋ายนี่ได้น้อยเดียว อ๋อ เออ เปิ้นฝากถาม ฮะ ตุ๊ลุง เปิ้นฝากถามนะ เออ เจ้าข้าได้ยินแก่นะ แหมนะ บ่าเดี่ยวเนี่ย ฮะ อ๋อ ยิน ข้าได้ยินป้อหลวงน่ะ ป้อหลวงนะ เออ มันบ่ฮู้อยู่ตี้ไหน เบอร์มันเต้าใด เฮาบ่ฮู้อะ เออ วันศีลเปิ้นหายาผ้าต่องปัดป่าไปวัดเฮาเนาะ โอ้ ถ้า แน่นอนนะเนาะ เออ 30 ป๋าย ก็มาเป๋นน้อย ให้เป๋นหนานนะ เออ เนาะ ก็มาเป๋นน้อย เออ ให้เป๋นหนาน ครับ หนานก่ะ อายุ 20 ป๋ายอะลูก เนาะ เนาะ เออ อ๋อ ป่านนี้เราต้องไปตรงนี้แล้ว อ๋อ ผู้นำนี่ถ้าได้โล่นะ บ้านเปิ้นถ้าจะเรียบร้อย เออ เจ้าบ้านของเปิ้นเนาะ เออ ลูกน้องของเปิ้นเนาะ ถ้าจะได้โล่นะ 25 ปี๋เถิง 33 อ๋อ เนาะ ขอหื้อดีๆ ยิ่งขึ้นเนาะ เออ ขอ สามสมัยอะลูก เจ้า สนับสนุนเนาะ เจ้า เถิงปลดเกษียณไปเลยเนาะ เจ้า เจ้าอยู่หมู่ 7 เออ แล้วแก่นี่อยู่หมู่หยังหัวเน่อ เออ หางดงนี่นะ เจ้า ถ้าเปิ้นฟังแหมก็ขอเปิ้นมีสติตี้ดีๆ โทรมาหาตุ๊ลุงแหมเนาะ เจ้า ถ้าฟังเน่อ เจ้า ก๋ำลังใจ๋ เจ้า เยียะเน่อตุ๊ลุง เจริญพร บุญฮักษาเน่อ อยู่คู่จุคน วันนี้เป๋นวันติ๊ดตวยเน่อ วันความสุขแห่งครอบ พยายามทำครอบครัวหื้อมีความสุขนักๆ เน่อ เจริญพร เจ้า กราบนมัสการเจ้า เออ โทรมาจากปากคอยใต้เจ้า อ๋อ ดอยป่าโคงกะ เจ้า เออ ฟังตุ๊ลุงตึงวัน โอ้ย จะโทรไม่ได้ก็บ่ตันเปิ้น ตุ๊ลุง เออ บ่ตันเปิ้น เจ้า เจ้าก็ถามว่า ตุ๊ลุงเจ้า เออ เวลาไปฟังธรรมเนี่ย มันชอบอิงวิหารเนี่ย มัน เออ เป๋นใดเจ้าตุ๊ลุง โอ้ มัน มัน เนี่ยจะได้หา ตุ๊ลุงว่าหื้อบ่ได้เน่อ เพราะตุ๊ลุงก็อิงนะ มันเจ็บแอวอะ จ้ะ มันอันใดทุกข์ทรมาน บ่บรรเทาความทุกข์นะ มันเดือดร้อนนะ จ้ะ มันแป๋งเสาไว้ลูก แป๋งเสาไว้ก็เนี่ยจะได้มันเนาะ จ้ะ ตี้เขาว่านะกะ จ้ะ ไปอิ ไปเลบานอนนะกะ ไปอิงวิหารน่ะ จ้ะ เขาเจ้าถามใจ๋ว่า ถามตุ๊ลุง คนเฒ่าคนแก่บอกว่า ถ้าไปฟังธรรมไปอิงวิหารน่ะดีเน่อ เนี่ย มันจะหื้อมันดี มันก็บ่ค่อยดีเต้าใด มันจั่งงีบหลับอะ มันจั่งไปอาหรับอะ เจ้า ไปอิสราเอลนะก็ไปอาหรับแล้วก็มี เจ้า ตอนม่วนเข้าม่วนเข้ามันจั่งหลับ แล้วก็บ่ได้ยินธรรมละ เจ้า ไอ้ก็ดีก็นั่ง ถ้าเฮาบ่เจ็บหลังเจ็บแอวก็นั่งตั๋วตรงนั่นน่ะ เจ้า เจ้า วิหารวัดตุ๊ลุงมีเสาโล เจ้า ตุ๊คนเฒ่าหมดทางเลย บ่ได้อิงอะ บ่อิงเลย โอ้น ไปอิงฝาปู้น เจ้า ฟังตุ๊ลุงตึงวัน เจ้า ทำกับข้าวไปฟังตุ๊ลุง ดี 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 เจ้า ได้ความรู้เจ้า กราบนมัสการเจ้าตุ๊ลุงเจ้า วิทยุใหญ่ก็ วิทยุใจ๊หยัง ใจ๊ไฟก็ใจ๊ถ่าน ใจ๊ถ่านเจ้า น่ะ ดีละ หิ้วไปหิ้วมา ไปตางหน้าไปตวยน่ะ เจ้า บางคนก็ขอโต้ษเนาะ ปวดต๊องเนาะ เจ้า เข้าในห้องน้ำตวยเสร็จ เจ้าทำกับข้าวอย่างเดียวตุ๊ลุง ฟังตุ๊ลุงตึงวัน บางคนเอาเข้าห้องน้ำปู้น มาเข้าอีหนูตุ๊ลุง เป๋นหยังได้ฟังตวยลูก เจ้า มีก็เสียงอะ บ่ใจ้ตั๋ว เจ้า กราบนมัสการเจ้าตุ๊ลุงเจ้า กิ๋นข้าวงายละ ยังเลยเจ้า กิ๋นเหียเน่อ เจ้า วันนี้คือมีความสุขในครอบครัวเน่อ เจ้า อย่าไปผิดไปเถียงกั๋น หน้างอคอหักใส่กั๋นเน่อ เจ้า บุญฮักษา บุญฮักษา บ่าเดี่ยวนี้นะ เวลามัน 7 โมงป๋ายแล้ว เฮาหันใจ๋ตัง 96 เปิ้นจะมีรายก๋านอย่างอื่นอยู่ ตุ๊ลุงบ่จ้างไหว้ใดนะ กับคนโทรมาหาเนี่ย อะโหล ฮัลโหล เจริญพร เจริญพร อ้าว ดีใจ๋นะ ตี้ตุ๊ลุงจะออกวันตี้ 3 กับวันตี้ 18 นะ ได้ยินน่ะ เจ้า โอ้ ได้ยินก็ดีอ่ะ เจ้า ออกกี่โมงก็ ออก 8 โมงเมื่อคืนกับเถิง 9 โมงอ่ะ อ๋อ กิ๋นข้าวแล้วนั่งฟังดี อ๋อ กิ๋นข้าวแล้วก็ฟังเต็มตี้เลย เจ้า กับพอ 9 โมงแล้วก็ตางวัด วัดดอยสุเทพน่ะเนาะ เจ้า เปิ้นก็สวดมนต์แถมสวดภาวนาเมื่อคืนน่ะ อ๋อ จับพอดีอ่ะ เจ้า เจ้า ในคลื่นเดียวกั๋นเนี่ย เจ้า เดี๋ยวนี้อันตางเก่าๆ เปิ้นเอาเซิงเอาสะล้อมาตานน่ะ เจ้า น้องปะแกใค่ได้ตานเซิงตานอะหยังก่อ ใค่ได้ตานเจ้า จะตานอะหยังอ่ะ เซิงกับสะล้ออ่ะ เปิ้นขาดหยังก็จะตานอันนั้น สะล้อมีแล้วนะ เจ้า แล้วก็ขาดเซิงเจ้าค่ะ อ้าว ขาดเซิง ขลุ่ยก็มีแล้วเนาะ ขลุ่ยก็มีแล้ว อันใหญ่เต้าใดหาเจ้าของร้านเปิ้น เจ้า ลองถามเปิ้นละ เจ้าอย่าเอา นี่ 500 มี 400 มี 500 อ๋อ ใค่ได้ ต้องก๋านอย่างใดก็จะเอา แล้วจะส่งธนบัตรไปได้ก่อเจ้า ส่งไปหื้อตุ๊ลุง ส่งไปตี้ร้าน ตี้ร้าน กั๋นเดียวก่อนเน่อ ร้าน มาตี้ตุ๊ลุงก็ได้เน่อ เจ้า เอาจดเน่อ จดหื้อใผจด จะขอปี้น้องจาวบ้านจด เดี๋ยวนี้กะ ครับ เจ้า กับวันพูก จะส่งวันนี้ มะแลงนี่ ได้จะเถิงวันใดฮะ เอาวันนี้วันติ๊ดอ่ะ เขาปิดอ่ะ วันพูก วันพูก สุมา วันพูก วันพูกดีกว่าเนาะ เจ้า วันพูกนี่ เอาส่งมาหื้อตุ๊ลุง เอาอัน 400 กับ 500 อ่ะ 500 ก็ได้เจ้า จะได้สั่งเปิ้น เจ้าของมานั่งอยู่นี่ละ อ๋อ จื้อหยังเจ้า จื้อหยังวะ จื้อคุณอะไร บอกเปิ้นเลย คุณไกรสร ป้อน้อยไกรสรครับผม ป้อน้อยไกรสร ครับผม เจ้า ครับ เอามาฝากตี้ตุ๊ลุงเถอะ เดี๋ยวผมจะมาส่ง แล้วข้าเจ้าจะส่งเงินไปหื้อนะเจ้า ครับ มาส่งตี้ตุ๊ลุงนี่เลยครับ เจ้า เดี๋ยวก็จะส่งธนบัตรแบบไหนจะเถิงฮะตุ๊ลุง ฮะ จะส่งธนบัตรแบบไหนตี้จะเถิงน่ะ อ๋อ เถิงกะ เจ้า จะถูกส่งอย่างใดเจ้า อ๋อ ข้าเขียนจื้อก็เขียนจนบ่ได้เขียนเดี๋ยวนี้ จะเขียนจื้อข้าเจ้าอ่ะ จื้อตุ๊ลุงอ่ะ อ๋อ อ๋อ เอาส่งมา ตุ๊ลุงพระครู มีคนอยู่ตวยบ่เดี๋ยวนี้ บ่มี มีอยู่ มีคนจ๋ำคนเดียว แต่เขาเจ้าจ๋ำได้ เออ ได้ว่ะ เจ้า พระครูโสภณบุญญาภรณ์ โอ้ เก่ง แล้วก็อะหยังแถม วัดโสภณาราม วัดโสภณาราม เออ ตำบลดอนแก้ว ตำบลดอนแก้ว อำเภอแม่ริม จังหวัดเชียงใหม่ เออ ถ้าอี้ก็เถิงก็เจ้า อ๋อ เถิงแล้ว อ๋อ อันวันพูกกั๋นเนาะเจ้า เออ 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 วันพูก จะขอลูกหลานจากบ้านส่งไปหื้อนะเจ้า เออ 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 ถ้าเถิงแล้ว อันโทรบอก เออ ออกก้าวิทยุกั๋นนะเจ้า ออก เออ ออกก่ะ เจ้าเนาะ เปิ้นมาตานหยังตึงบอกหมดลูก เออ เขาเจ้าก็ฮู้ว่ามันจะเถิงก็บ่เถิงอยู่นะ เออ เขาเอาใส่ซองมันจะหายกั๋นลุง ฮะ เอาใส่ซองไป โอ้ หาย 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 โอ้ เปิ้นบ่หื้อเยียะ อ๋อ อัน เปิ้นบ่หื้อเยียะ เออ มันได้ หายหมดอะ เขาเจ้าก็ยื้อก็บ่ดีนะ มันต๋าก็บ่หันเลย ขอปี้น้องเอาไปส่งเถอะ เออ พกบึด เจ้า เอา 500 แล้วเจ้า เจ้า ดีแล้ว เจ้า ถ้าต๋าหันมันตัณหานัก ต๋าบ่หันมันมีตัณหา อันเขาเจ้าก็ว่าใค่ตานก็เปิ้นนี่นะ เออ แล้วหลอดไฟล่ะ เปิ้นก็ อ๋อ หลอดไฟ หลอดไฟนี่ก็ตานตางวัดเฮาก็ได้ลูก อ๋อ เอาใก้ๆ อันก่ะ ก็หลอดไฟเจ้าก็ตานวัดเหมือนกั๋นนะเจ้า เออ เออ ตานปู้นอะ เจ้า มันไก๋กั๋นเดียวมันจะแตกอะ เจ้า ใจ๋ อ๋อ ใจ๋มันได้ ก่อนคือเขาส่งธนรัตน์ไปเนาะ เออ เดี๋ยวก่อนเนอะ เออ พระครูโสภณบุญญาภรณ์ เออ วัดโสภณาราม ตำบลดอนแก้ว ดอนแก้ว อำเภอแม่ริม จังหวัดเชียงใหม่ เอ๊ะ ก็เถิงเนาะ Yes เอ๊ะ ม่วนตึงคุย ม่วนตึงสะเลาะซอซิง ม่วนเจ้า เออ thank you เออ สวัสดีครับ เออ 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 เจ้า อ้าว เอาปอนเน้อ สัพพีติโยวิวัชชันตุ สัพพะโรโค วินัสสะตุ มาเตภวัตวันตะราโย สุขีทีฆายุโกภวะ อภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา